야, 그거 너 지나갔다. 시작될 때까지 응원과 메들리 한번 지원해 보겠습니다. 동물을 피워주시기 바라겠습니다. 함께 하겠습니다. 결승전 시작이겠습니다. 시작은 KBO 경기운영위원 김수님께서 도와주시겠습니다.
농심빵구장님 오늘 한방 결승타 시상은 오늘 경기에서 결승타를 친 선수에게 시상되며 상금 100만 원과 농심빵구장 스낵 5박스가 무상으로 전달되겠습니다. 플레이오프 2차전 농심빵구장 오늘 한방 결승타의 주인공은 김영웅 선수입니다. 박수 부탁드립니다. 빵이라니까 누가 안 해? 다시 한번 김영훈 선수에게 축하의 박수 부탁드리겠습니다. MVP 다른 사람. 계속해서 2024 신한 소개팅 KBO 코스모스는 플레이오프 2차전 데뷔 MVP 시상이 됐습니다. 시상은 KBO 경기위원 김신님께서 도와주시겠으며 데뷔 MVP에 선정된 선수에게는 신한은행에서 후원하는 상금 100만 원이 전달되겠습니다. 2024 신한 소개팅 KBO 코스모스는 플레이오프 2차전 데뷔 MVP는 원태인 선수입니다. 아, 잘생겼다.
모시겠습니다. 함께 해주시면요. 함께 해주시고요. 오케이, 갑니다. 준비해 주시고요. 음악 주세요. 놀자!